자, 히말라야 독수리입니다. 여러분들이 가지고 계신 거를 자르고 나면 이런 모양이 나오겠죠? 그러면 앞에 있는 것들을 위에 있는 두 가지를 이렇게 휘어서 밑에 구멍으로 나오게 만들면 됩니다. 자, 접을 때는 이런 식으로. 자, 이런 식으로 된 걸 그대로 약간 굽히고 구멍으로 밀어넣게 되면 이런 라인이 잡히는 거예요. 자, 이쪽도 해보겠습니다. 이쪽도 이렇게 그대로 접어서 이렇게 들어가야 됩니다. 들어가게 되면 몸통과 손잡이, 다리 부분 손잡이가 되고 꼬리깃이 나오게 되죠. 자, 꼬리깃을 이렇게 그냥 둬도 되고 아니면 약간 접어서 이런 모양을 만들어도 되겠습니다. 히말라야 독수리가 아름답게 완성되었습니다.